హాయ్ ఫ్రెండ్స్, ఈరోజు నేను మీకు రియల్మీ నార్జో 10 ఏదైతే మొబైల్ ఉందో ఫ్లిప్కార్ట్ నుంచి ఆర్డర్ పెట్టింది వచ్చిందన్నమాట. మనం దీన్ని అన్బాక్స్ చేద్దాం. అలాగే దీని యొక్క ఫుల్ రివ్యూ అనేది నేను ఈరోజు సాయంత్రం ఇస్తాను. కంప్యూటర్ మరియు మొబైల్ ఫోన్ టెక్నాలజీ కోసం మా లోకేష్ వాడే ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ నొక్కడం ద్వారా లేటెస్ట్ అప్డేట్ని యాక్టివేట్ చేసుకోండి. హాయ్ వ్యూవర్స్, ఈరోజు నేను మీకు రియల్మీ నార్జో 10 ఏదైతే ఉందో అది ఫ్లిప్కార్ట్ నుంచి ఆర్డర్ పెట్టాను. మొన్న 18th నాడు సేల్లో భాగంగా 12కి సేల్ అయితే నడిచింది కదా. ఆ సేల్లో నాకు 12,000 రూపాయలు ఏం పడింది. ఇక ఈ మొబైల్ వచ్చేటప్పటికి నేను 2 వేరియంట్స్లో పెట్టాను. ఒకటి వైట్, అలాగే రెండోది దట్ గ్రీను, దట్ వైట్ దట్ గ్రీను. ఇది వచ్చేటప్పటికి దట్ వైట్ అనేది మురళి అన్నకి వెళ్ళిపోయింది. దట్ గ్రీన్ అనేది మా ఫ్రెండ్ మహేష్ ఎవరైతే ఉన్నాడో అతనికి ఇచ్చాను అన్నమాట. ఇక నెక్స్ట్ ఇక్కడ చూసుకున్నట్లయితే రియల్మీ నార్జో 10A అలాగే నార్జో 10 రెండు స్మార్ట్ ఫోన్స్ని లాంచ్ చేసింది మన ఇండియాలో. వీటిలో వచ్చేటప్పటికి మనకి మోర్ ఎక్స్పెన్సివ్, కొంచెం ధర అయితే ఎక్కువ ఉంది. ఓకే, బిట్వీన్ మొబైల్స్ రెండింటిలో కూడా కొంచెం ధర ఎక్కువ అయితే ఉంది. ఇక్కడ మనం చూసుకున్నట్లయితే రియల్మీ 10 నార్జో 10 ఏదైతే ఉందో రెండు స్మార్ట్ ఫోన్స్ ధర ఎక్కువే అని చెప్పుకోవాలి. ఇక్కడ మనం చూసుకున్నట్లయితే దీని అన్బాక్సింగ్ అయితే చేద్దాం. ఇక్కడ మనం చూసుకున్నట్లయితే రియల్మీ నార్జో 10 నేను అన్బాక్సింగ్ చేస్తున్నాను. 10A అయితే తీసుకోలేదు, కానీ 10A ఓన్లీ 2 ఆర్డర్ పెట్టాను. ఇక్కడ మీరు చూసుకున్నట్లయితే ఓపెన్ చేస్తున్నాయి. ఇప్పుడు ప్రజెంట్ మనకి ఇక్కడ క్వాలిటీ స్మార్ట్ ఫోన్ బ్రాండ్ అని చెప్పేసి నెంబర్ 1 అని చెప్పి రాయడం జరిగింది ఫస్ట్లో. అలాగే ఓపెన్ చేసినట్టయితే ఫస్ట్ కేస్ ఉంది, కింద మొబైల్ ఉంటుంది. ఇక్కడ మీరు చూసుకుంటే ఇది మొబైల్ అనమాట, మీకు చూపిస్తాను నేను నెక్స్ట్. తర్వాత ఇంకా కంటెంట్స్ ఏమో వచ్చాయని చూసుకుంటే కనుక ఇక్కడ మనకి ఫాస్ట్ ఛార్జింగ్ USB Type-C కేబుల్ అయితే ఇచ్చారు. 18W ఫాస్ట్ ఛార్జింగ్ అడాప్టర్ అయితే ఇచ్చారు మనకి. ఇక్కడ మీరు చూసుకోవచ్చు ఇంకో కంటెంట్. ఇప్పుడు మనకి 18W ఫాస్ట్ ఛార్జింగ్ అయితే సపోర్ట్ చేస్తుంది. సిమ్ ఎజెక్టర్ టూల్ అయితే ఇచ్చారు. ఓకే, నెక్స్ట్ మీరు చూసుకున్నట్టయితే కనుక ఇక్కడ చూసుకోండి క్విక్ గైడ్ అయితే ఉంది. రియల్మీ ఇన్స్టాలేషన్ గైడ్, అలాగే ఇంపార్టెంట్ డాక్యుమెంట్, ఏదైతే వారంటీ గైడ్ అనుకోవచ్చు. మీరు ఇక్కడ చూసుకున్నట్టయితే కవర్ ఇచ్చారు. ఈ కవర్ అనేది ప్లాస్టిక్తో గ్లాస్ కవర్ అనేది చెప్పేసుకోవచ్చు. ఇక నెక్స్ట్ చూసుకున్నట్టయితే కనుక మనకి మొబైల్ అనేది ఓపెన్ చేద్దాం. ఇప్పుడు మొబైల్ స్పెసిఫికేషన్స్ అనేది ఇప్పుడు మనం చూద్దాం. ఇక్కడ 4 కెమెరాస్ ఉన్నాయి, అలాగే ఫింగర్ ప్రింట్ సెన్సార్, ఫేస్ అనలాగ్ సెన్సార్ కూడా ఉంది. ఇప్పుడు మనం ఓపెన్ చేసి చూద్దాం. రియల్మీ అని రాస్తుంది. ఇక్కడ మనకి అవుట్ ఆఫ్ ది బాక్స్ Android 10 వస్తుంది. ఇక్కడ మీరు చూసుకుంటే స్పీకర్ గ్రిల్, అలాగే Type-C పోర్ట్, మైక్రోఫోన్, 3.5mm ఆడియో జాక్. ఇక్కడ మీరు చూసుకున్నట్లయితే కనుక మనకి వాల్యూమ్ రాకర్ ఏదైతే వాల్యూమ్ అప్, వాల్యూమ్ డౌన్, అలాగే సిమ్ స్లాట్ అయితే ఉంది. డ్యూయల్ సిమ్ సపోర్ట్ అయితే చెప్పేసుకోవచ్చు. నెక్స్ట్ ఇక్కడ మనం చూసుకుంటే 6.5 ఇంచెస్ HD డిస్ప్లే విత్ 720x1600 పిక్సెల్ రిజల్యూషన్. ఆక్టాకోర్ మీడియాటెక్ హీలియో G80 ప్రాసెసర్, బోల్డ్ అనే ఫస్ట్ ప్రాసెసర్ అని అయితే చెప్పేసుకోవచ్చు. అలాగే మనం చూసుకున్నట్లయితే 5000 mAh విత్ 18W ఫాస్ట్ ఛార్జింగ్ సపోర్ట్ అయితే చేస్తుంది. ఇక్కడ మనం చూసుకుంటే 4GB ర్యామ్, 128GB మెమరీ, ఇంటర్నల్ మెమరీ అనమాట. ఎక్స్పాండ్ అప్ టు 56GB వరకు మైక్రో SD ద్వారా అప్గ్రేడ్ అయితే చేసుకోవచ్చు. మనకి కలర్ ఆప్షన్స్లో 2 వేరియంట్స్ అయితే ఉన్నాయి, దట్ వైట్ దట్ గ్రీన్, ఇందాక చెప్పాను కదా. మనం చూసుకున్నట్లయితే ఇప్పుడు మనకి అవుట్ ఆఫ్ ది బాక్స్ Android 10 అయితే రావడం జరుగుతుంది. అలాగే కనెక్టివిటీ విషయానికి వస్తే వైఫై, బ్లూటూత్, 4G, వోల్టీ, USB Type-C, అలాగే డ్యూయల్ సిమ్ స్లాట్ అయితే ఉంది. ఇక్కడ మీరు చూసుకున్నట్లయితే Android 10 అవుట్ ఆఫ్ ది బాక్స్ ఆపరేటింగ్ సిస్టమ్ టాప్డ్ విత్ రియల్మీ UI ఏదైతే యూజర్ ఇంటర్ఫేస్ ఉందో అది. ఇక్కడ మనకి మెయిన్ కెమెరా 48MP, అలాగే 8MP, అలాగే 2MP కెమెరాస్ అయితే ఉన్నాయి. ఇక్కడ మనం చూసుకుంటే రియర్ కెమెరా 48MP ప్రైమరీ, అలాగే ప్లస్ వచ్చేటప్పటికి మెయిన్ 8MP అల్ట్రా వైడ్ మీరు చూసుకోవచ్చు. ఇక మనం చూసుకుంటే కెమెరా పిక్చర్ ఎలా ఉంది, క్వాలిటీ ఎలా ఉంది అంటే మీరు ఇక్కడ చూడొచ్చు. ఫ్రంట్ కెమెరా వచ్చేసి 16MP ఉంది. ఈ వీడియో పూర్తిగా చూస్తే మీకు తీసుకోవాలన్నమాట. మీరు ఈ వీడియో ద్వారా రియల్మీ నార్జో 10 మొబైల్ అన్బాక్సింగ్ చూసి ఆనందించాలని నేను అనుకుంటున్నాను. మరి మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేసి చేయగలరు. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సాయంత్రం ఫుల్ రివ్యూ అనేది వస్తుంది, తప్పకుండా చూడండి.